ఫ్రెండ్స్, ఎండిపి ఛానల్కు స్వాగతం. ఇప్పుడు కనపడే వీడియో వచ్చి మనకు చిత్తూరు డిస్టిక్ పుంగనూరు బాలాజీ అనే డైరీ ఫార్మ్ వచ్చాయి ఫ్రెండ్స్. ప్రజెంట్ వచ్చినాయంటే ఫ్రెండ్స్ ఇవి లోడు చూడొచ్చు ఎలా ఉండే క్వాలిటీ. ఈ క్వాలిటీలో చూసుకున్నట్లయితే ఇవి మిల్క్ కౌస్ అయితే చాలా ఉన్నాయంటున్నాడు బాలాజీ అన్న. ఇవి దీని ధరలు చూసుకున్నట్లయితే 60,000 నుండి 90,000 లక్ష వరకు అయితే ఉన్నాయంటున్నాడు. ఇంకా మిల్క్ చూసుకున్నట్లయితే ఒక పూటకు 10 నుండి 15 లీటర్లు ఇచ్చి ఆవు కెపాసిటీ ఆవులు కూడా అన్న దగ్గర ఉన్నాయి అంటున్నాడు. ఓకేనా ఫ్రెండ్స్, ధర చూసుకున్నట్లయితే 60,000 నుండి లక్ష వరకు ఉన్నాయి. మిల్క్ చూసుకున్నట్లయితే 10 నుండి 20 లీటర్లు 30 లీటర్లు కెపాసిటీ ఆవులు అయితే ఉన్నాయంటున్నాడు. ఓకేనా ఫ్రెండ్స్, ఇది ప్రజెంట్ ఒక 2 డేస్ అవుతుంది వచ్చింది అంటున్నాడు లోడు. ఓకేనా, వీటిలో ఏవైనా మీకు నచ్చినట్లయితే బాలాజీ అన్నకు వాట్సాప్ మెసేజ్ చేయండి. అన్న 100% మీకు వెంటనే రిప్లై ఇస్తాడు. అలాగే దాంట్లోనే మీకు దాని ధర, దాని మిల్క్, లాక్టేషన్ అయితే చెప్తాడు. డైరెక్ట్ వెళ్ళండి, చూడండి, 100% నచ్చుతాయి మీకు ఫ్రెండ్స్. అలాగే పాలు ఇచ్చే ఆవులు అయితే 3 పూట్ల పాలు పిండి చెక్ చేసుకొని తీసుకోవచ్చు. ప్రెగ్నెంట్ కవులకైతే ప్రెగ్నెంట్ కన్ఫామా కాదా అని డాక్టర్ దగ్గర నుండి చెక్ చేసుకొని మీరు తీసుకోవచ్చు. మీరు ఉండడానికి కూడా రూమ్స్ అవైలబుల్ ఉంటాయి. ట్రాన్స్పోర్ట్ 100% మీకు ఎక్కడికంటే అక్కడ ట్రాన్స్పోర్ట్ ఇస్తుంది. ఓకేనా ఫ్రెండ్స్, ఈ వీడియో మీకు నచ్చినట్లయితే చిన్న లైక్ చేయండి, కామెంట్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. అలాగే ఇటువంటి ఆవులు మీ దగ్గర ఏవైనా ఉంటే ఎండిపి ఛానల్ నెంబర్ అని ఉంటుంది, ఆ నెంబర్కు సెండ్ చేయండి. ఫ్రీగా యూట్యూబ్లో అప్లోడ్ చేస్తాను ఫ్రెండ్స్. ఓకే ఫ్రెండ్స్, ఇంకా ఏమైనా డౌట్ ఉంటే అన్నకు, బాలాజీ అన్నకు మీరు మెసేజ్ చేయండి ఫ్రెండ్స్. బాయ్ బాయ్, థ్యాంక్ యూ ఫ్రెండ్స్. 100% లైక్ చేయండి, కామెంట్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. బాయ్ బాయ్.